田坵肚每一粒果子攏係農民辛苦耕耘正有个。毋過一般來講，煞有差毋多三成，因為外形無正打忒，都係所講个次級品。外形有比也係擴雄个番薯，日常食起來較硬个柑，八月半過吂收个柚，總下會貼上次級品个標頭，無法度討市場好賣。毋過這兜外形無正个農產品，敢正經都無價值咧？其實在部分農民个堅持同加工業者个𢯭手下，當多次級品這下用另外一種形式來發揮，做果醬、焗酒這兜，有新个附加價值。來看記者許麗玲、周建輝个報導。 一行入柑仔園就看著柑仔打到結結，農民當得个無閒採收，正在歡喜今年个產量毋會濫个時節，就看著樹尾項个柑仔有兜轉黃吔，這兜就係日霜。 你看這個位置，你可以看它的橘子這邊果真是平的，它已經被曬進去了，對啊，然後這個地方你摸起來也比較硬。 這個B級就是一來它這邊曬比較黃，這邊是有點曬傷，稍微這邊的橘子會比較乾一點。啊，另外是這邊是蟲吃，這個是被，可能是開花或幼果的時候被蕈蟎吃到，啊，這看起來就很醜。那個盤商出去或是消費者看就覺得很難看，所以價格就會比較不好。 後生農民吳嘉玲同厥老公3年前開始種柑仔，連等幾年都堵著無共樣个挑戰。做田旱，雨水毋罅，雨水忒多都食堵著。最近幾年呢，又有新个日霜問題。 烘乾是比較注重皮衫，它的衣裳，它衣裳漂不漂亮，它外觀不漂亮的時候，你去，不管你烘乾你多好吃，滋味多好，多甜，有酸有甜都沒有用，有水分也沒有用，它就是不好看啊，不好看價格就是差。 日霜、皮變黃、毋好看个柑仔，雖然講較無人愛買，毋過煞毋係全無效哦。 食起來有麼个感覺？ 甜盡甜啊，毋過該位還硬兜，因為佢水分毋多，還硬。啊，係講無曬到个地，無曬傷个地方，佢个水分係拄好。 對耕種人來講，次級品柑仔，單單係擇出較好一息仔个送人，無就自家食。毋過，這兜農業次級品對一心堅持愛焗酒个羅金仔來講，全全係寶。佢同次級品柑仔收過來過後重新運用，同一粒一粒日霜个柑仔加工轉化。 係講摎佢恁種好好个東西，其實係講市場上較毋接受，較無恁靚哦。恁平个話，實在係無彩。啊，你若加工个話，起碼係換另外一種方式來變做產品嘛。啊，變做產品來賣，但對大家都好。 因為農產品不像工廠製作出來的商品，不可能每個都一樣大顆、一樣漂亮、一樣好看。聽到酒廠願意來跟我收購橘子的時候，我就很開心，就是它可以把它的那個價值再發揮，然後讓它的產值再提升。 在農業个生產現場，實在有忒多忒多个原因會造成農作物个受損。這兜毋單淨對農民看著个心肝肚眄眄仔，愛仰仔處理，其實乜係大問題。 格外品的佔比之前大概1、2趴，佔總產量大概1、2趴，然後今年比較多一點，快到5趴了吧。那跟天氣也有點關係，哎呀，因為今年的天氣比較熱。 羅金仔當知，農業次級品毋係全用毋得哦，係無人重視个寶。因為有了次級品，生產同加工這兩片就恁仔開始合作。 我們不是說刻意要收你所謂格外品，你的格外品越多，其實對你來講越傷的是。對，啊，但是對我們來講，是你一定會有格外品產生，啊，你有格外品產生，我們可以互相合作的概念去做。對對對，啊，最好是你全部都是好貨賣掉，欸，我認真做我的地瓜酒。 係講逐粒辛苦種出來个果子，都做得發揮價值，該有影當理想。羅金仔个這份堅持，毋單淨係知好痛惜農民，還較同厥番薯酒个夢想連連共下。 差不多2005年開始，𠊎攏去分啉過番薯酒。啊，想講，欸，開始啉到个時節嘛毋知哦，𠊎嘛毋會啉酒个，啊，試著這酒盡好啉。啊，開始想講，欸，臺灣又無番薯酒，欸，你个體型來講，大家攏等於當像番薯个形。啊，你臺灣就種恁多番薯，啊，做麼个你無做番薯酒？你也係想，欸，番薯酒在臺灣做應該盡有意思个東西啊。就係對土地个愛，佢決心愛好好運用這兜原旦愛分人挑忒个次級農產品。 生的地瓜很硬嘛，很難處理，所以我們要蒸熟它。然後蒸熟它之後，去加入酒麴，麴是一種微生物，然後跟地瓜一起去攪拌，攪拌完之後，它就會慢慢的發酵，變成酒精。它裡面甜的部分、澱粉啊、糖的部分就慢慢變成酒精。佢係負責煮酒个啊，番薯經過該做發酵以後會變酒嘛，啊你酒愛被蒸餾以後變成鹽的酒出來，啊所以經過你蒸餾去樣，蒸餾出來，蒸出來蒸汽樣，你冷卻，啊係變酒恁樣。 有兜番薯雖然認真形狀有傷到無辦法賣，毋過實際上裡肚个肉無受到影響。農民看到恁呢个番薯就愛同佢挑忒，總會毋盼得。毋過這兜毋靚个番薯，毋係就無用途哦。 啊想，該𠊎做得摎佢收該兜無靚个算呢，恁樣第一隻其實毋會偏好甜度嘛。啊𠊎收你毋靚个東西來講，等到番薯正經大出來時節，𠊎摎該無靚个收走个話，係毋會造成排擠效應的崩盤啊。 對加工，一隻一隻次級品番薯，又有了新个生命，還係做得發揮價值。 所以這些都是長得比較醜的嘛。 是啊。 對啊，也還好，大家做加工完全沒問題啊。對啊，我們來努力看看，看被看到吧，然後或者說把它發揮更高價值，讓收入提升。 有兜番薯認真落雨，有水傷，形狀毋靚，這兜市場項都毋多中意。 最近這樣子颱風天，這樣瞬間大雨，它就會趕快把那個水分吸收進去，啊，結果因為它的細胞沒有辦法承受，它會整個從中間這樣把它裂開來，就好像是被人家砍了一刀一樣。那砍了一刀就沒有辦法再去販售。 講到番薯个大細隻，像這種呢，一粒差毋多150到200公克个，盡有人愛，一下就食淨淨。毋過呢，番薯乜有這種大嫲隻个，一粒就愛1斤哦，差毋多600公克。還過呢，一擺就食毋落，故所較無人愛。就算講有人愛、無人愛，對農民來講都共樣愛處理。 剛開始是只有兩成，就是20%。我剛開始種的時候，就是優良品跟不良品的分別。那我們現在格外品已經進展到，因為現在這些剛才講的這些氣候變遷的原因，已經晉升到四成快五成，意思是快一半，我種出來就必須要這樣捨棄。 當多農民都講到，氣候變遷帶來个挑戰，使得到次級品个比例年時年提高。市場項恁高个標準同農業基層个現實，乜形成強烈个對比。 對我唯一最大的缺憾，是因為我的經濟體沒這麼大，所以我不會去蓋一個冰庫去做這些所謂的加工食品。 次級品个困難，毋單淨係毋靚个愛處理，還有產量忒多个時節，市場消化毋忒个現實。 中秋節過了快半個月到一個月期間，我們還是有文旦柚還沒有採收下來的，所以這些文旦柚原本是在田間，是直接放在田間當堆肥，或是沒有任何的使用價值。 創業之前，曾經有一年就聽過一個非常經典的例子，就是中秋節之前，文旦一斤是100塊錢。那因為那一年的中秋節的就是文旦的數量是不及於市場上的需求的，所以那個時候文旦的價格就非常高。可是，一過中秋節那一天，就是送禮的需求大減之後，隔天文旦一斤就變成10塊錢。 柚仔，本旦係八月半，家家戶戶都會準備个果子，毋過卻輒輒受到無辜對待，甚至講有兜越大粒，卻越無價。 柚子都是要塞進禮盒的嘛，它反而越大顆越不容易塞進禮盒，所以大顆的柚子反而價格比較不好，那反而就變成農民的困擾。所以這個是少數在這個水果反而越大顆價格越不好的案例，這樣。 我以前都是賣鮮果的部分，柚子的鮮果，鮮果怎麼把它提升，我沒有想過。可是找到這個有柚子酒，可以幫酒廠可以幫我們柚子加分，可以讓到餐桌上去，或者是到節慶的宴會上去。 羅技能看著柚仔乜做得當有發展，就同無辦法賣个柚仔，拿來做當好啉个柚仔酒。係講愛處理這兜皮，佢就頭那痛。還有這幾年呢，果子量緊收緊多，乜係佢另外一隻考驗。 COVID以前哦，COVID-19以前，𠊎係收過兩三種去，啊到COVID-19𠊎係熟識到當多種水果个後生。其實來講，𠊎就麼个水果，像葡萄啦、水蜜桃啦，無就草莓，叫佢開始賣毋得，做人家還做酒嘛，還係愛緊收。一開始想講收到來做看看啊，按怎愛放到橡木桶底肚，按怎潤桶嘛吼，按怎威士忌个潤桶概念。啊，吂知啥緊收緊多啊，葡萄係收過吼，一年收到18噸啊。 完成過後个成品就會同佢放到這桶仔裡背肚，像這片一桶一桶裡背肚，都係臺灣个故事。 大家都講臺灣都無資源个地方，其實你看到恁多農產品做出來，其實按怎這兜係資源嘛。啊，這兜水果既然做生恁多，食嘛食毋去，啊拿到來加工，啊共賣錢嘛當好个事情。所以你講，盡量係愛有兜人肯用心去做，無做按怎投入啦吼。後生个肯投入个話，係毋係還啊，這隻產業延續性係毋係還有可能？還講有辦法分後生有想法，啊做賺到錢个話，你正係真个重點。我們目前收的品項，像水果有鳳梨、芒果、椪柑、草莓，這個是含水率比較低，可以做果醬的。那另外有一些像是它可能不能自己做果醬，或者含水率比較高，像檸檬、荔枝、百香果，我們就拿來做另外一個麥汁，就是飲品系列的產品。 一開始主要就是用加工的方式來尋找臺灣一些比較大宗的農產品，然後做加工，包括我們現在的產品線有果茶醬跟水果氣泡麥汁，都是透過農產品加工的方式來提升它的附加價值。 還有加工業者就同自家品拿來做果醬，恁呢果子个味緒本本共樣，拿來過烹，無就調好食个果子茶，都加當有附加價值。 我們去挑這樣的格外品，它可能是所謂皮醜心不醜，或者我們講，我們有一句slogan叫做有好內涵就有好出路。我們希望真的內在好的，不要只是看外表，我們希望好的東西、好的水果、好的人、好的產業都能被大家看見。 水裡恁多水，有苦到，毋過底肚个肉還好好仔，皮同佢削忒，拿去切，一下就變做位齊齊个水果盤，愛食就當利便，乜較毋會浪忒。 這種个都係風災前吼，有綿忒个去倒倒，哦，有爛梨去裝倒个，啊，其實變爛。啊，這因為共款剪切啊。 這係皮个問題。 都干焦皮了，都干焦皮定定啊，肉無爭啦。乜有人會來買了啊，但是𠊎兜恁樣廢棄啦，都叫佢剪切較多啦。 做農个毋係講逐个有材料去買佢，啊佢削削个，佢削皮削忒，其實像恁有疤个啊，佢皮削忒無爭啊，裡背肉還好个，啊所以還是可以食用的東西。 若个吼不良个產品吼，毋使特別个啊，毋使賣了分農會啊，吼，啊農會拿做剪切啊，佢無爭啊，食無關係个。但是落市場了吼，價數賣毋好啊，啊所以講一般農民都講，佢都拿來特別啦，你就當打爽啦。 自家品毋代表講也就壞忒了，拿去切，毋單淨減少浪忒，還滿足消費者對利便、多樣化个需求。 好个水果，其實做禮盒、做宅配，吼，啊較無好，𫣆講格外品，吼，格外品毋係講較壞忒个，毋係爛忒該種，吼，講佢外背有時擴香，有時係無靚，毋過裡背東西係當好，吼，𠊎就收來做剪切。 其實生鮮剪切水果，它本身是一個商業行為，它應該不能說避免浪費，它是因為滿足消費者對於這種飲食需求的多變化。我們買，如果我們一個家庭買兩顆鳳梨，可能這個2個禮拜都要吃，或者1個禮拜都要吃鳳梨。可是我們現在可以透過剪切的方式，裡面又有鳳梨，又有蘋果，又有梨子，它就有多樣性，而且不用削皮。 看起來毋靚个青菜果子，有个加工就尋著了另外一條路，為農民創造收益，乜為市場帶來了新个選擇。